엄마의 향기 2절에서 봐볼게요 백화꽃 향기 백화꽃 향기 풍겨주던 백화꽃 향기 풍겨주던 그리운 우리 엄마 그리고 꽃기가 들어갈거에요 백화꽃 향기 여기 노래를 이렇게 했어요 원래 이거 아니구요 백화꽃 향기 다시 백화꽃 향기 풍겨주던 그리운 우리 엄마 우리 엄마 우리 엄마 이렇게 될거에요 다시 백화꽃 향기 풍겨주던 그리운 우리 엄마 백화꽃 향기 풍겨주던 그리운 우리 엄마 세월 지나 세월 지나 그 향기는 다시 세월 지나 그 향기는 원래 여기에 지금 눈자가 똑같죠 내려와야 돼요 여기 눈자 이거 똑같지 않고 여기다가 지워주세요 그 향기는 그 향기는 내려와야 돼요 그 향기는 여기 여기 음표가 여기로 가야되요 눈자 이거구나 네 하나 내려서 압니다 네 그 다음에 찾을 수가 없구나 세월 지나 다시 가볼게요 세월 지나 다시 가볼게요 세월 지나 그 향기는 그 향기는 찾을 수가 없구나 네 백화꽃 향기를 백화꽃 향기를 백화꽃 향기를 항상 매번 우리 엄마는 그 세월이 지나가니까 뭐에요 안 계시니까 그 향기를 맡을 수가 없어 네 그래서 자식들을 위해서 다시 자식들을 위해서 첫 가슴을 내어주시고 첫 가슴을 내어주시고 내어 내어 내어주시고 다시 첫 가슴을 내어주시고 사랑으로 품어주신 다시 한번 사랑으로 품어주신 다시 한번 순백의 고운 마음 다시 순백의 고운 마음 네 자식들을 위해서 아낌없이 첫 가슴을 내어주면서 네 사랑으로 품어준 백화꽃의 꽃말이 순백이잖아요 그렇죠? 네 순백의 그 마음을 가지고 있는 우리 엄마야 네 이제는 느끼지 못하는 다시 시작 이제는 느끼지 못하는 신이 없어 엄마의 엄마 노래 나세 네 울 엄마 향기 울 엄마 향기 울 엄마 향기 아아 그리워라 다시 아아 그리워라 엄마의 향기 다시 엄마의 향기 자 내려오시면 안 돼요 엄마의 향기 다시 시작 엄마의 향기 아아 이렇게 가는데 일절이 좀 똑같아요 그래서 별로 힘드실 거 없고요 어 요거 불러보시고 가볼게요 자 이 노래를 부르신 가수는 노래강사이면서 가수세요 예 의정부 양주 이쪽에서 활동하고 계시는 분이시거든요 그래서 예 노래 많이 사랑해주시고요 경희대 노래지도자가 나오셨어요 자 가 볼게요 자 가 볼게요 뭔가 너무너무 가수요 고춧주시고 바둑새 사거로 자녀 이르지 그늘이 우리 마세요 새 월 지나마 그 향기 들리시고 자 해줄 수가 나 없구나 또 자식들은 이래서 첫 가슴을 내어주시고 사랑으로 품어주신 시험에 고마우세 니제는 기지 못하는 부로만 남기세 하늘이 보랄 오마켓 남기 자 1절 다시 갈게요 1절 15 1 2 3 3 4 4 5 5 5 5 5 5 5 5 5 6 5 5 5 5 6 6 6 7 7 6 7 7 7 7 7 8 9 9 8 8 9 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 10 10 10 10 10 10 10 10 11 10 11 11 11 12 12 천 가슴을 내어주시고 내 사랑으로 품어주신 술에 온 마음 새해 이젠 느끼지 못하는 푸른한 향기 술에 온 마음 새해 이젠 느끼지 못하는 푸른한 향기 술에 온 마음 새해 이젠 느끼지 못하는 푸른한 향기 술에 온 마음 새해 이젠 느끼지 못하는 푸른한 향기 1,2절은 다 똑같이 엄마의 향기로 갔고 마지막 비스에서는 뭐로 갔어요? 울 엄마 향기예요. 울 엄마 향기 지금 이렇게 해줘야 하는데 압보를 엉망으로 보겠습니다. 압보에 표시가 제대로 안 되어 있어요.